అది దాని ప్రైస్ కాదు సార్, బెస్ట్ ప్రైస్ చెప్తాను. అది ఓకే, దాని మీద ఉందా ప్రైస్? వైట్ కలర్ అది దీంట్లో కలర్స్ ఉన్నాయా? వైట్ కాకుండా హైయర్ అంట. ఇది కూడా హైయర్ అంట. తీనమ్మా కమ్మున్నా ఫైనల్ 45 ఇస్తాం సార్. లెవెల్స్ ఇక్కడ వరకే. మీరు బట్టలు వేసినా కూడా దీనికంటే హైట్ రాకుండా చూసుకోండి. అలా వేసిన తర్వాత మినిమం 8 అంటే 8 పేర్స్ వేసుకోండి. జీన్స్ ప్యాంట్, కాటన్ షర్ట్ ఇలాంటివి అయితే, కొద్దిగా హెవీ లోడ్ జీన్స్ ప్యాంట్ అయితే ఒక షర్ట్ తగ్గించేసుకోండి. వాష్ అవుతుంది, మీకు వాష్ క్వాలిటీ ఉండదు. దాని తర్వాత 45 మినిట్స్ వరకు పెడేసాను అనుకోండి, ఆటోమేటిక్గా ఇలా వస్తుంది. ఇక్కడ నుంచి ప్రోగ్రామ్ స్టార్ట్ వచ్చి ఆఫ్ అయిపోతుంది. మీకు బట్టలు కొద్దిగా తక్కువ మురికైనాయంటే ఇది, కొద్దిగా ఎక్కువ మారిందంటే ఇది. ఇందులో ఉన్న వేస్ట్ వాటర్ అయిపోతుంది కదా బట్టలు చేసిన తర్వాత, వేస్ట్ వాటర్ బయటకు వెళ్ళిపోవడానికి ఇది అయిపోయిన తర్వాత మీకు ఒకసారి తయారు వేసుకున్న తర్వాత దీంట్లో వేసి 5 మినిట్స్ పెట్టేసిన అనుకోండి, ఇది ఆటోమేటిక్గా కొంచెం ఆఫ్ అయిపోతుంది. దీనికి కూడా ఇది వస్తుంది. బట్టలు ఎంతైతే లోడ్ చేస్తారో లోడ్ చేసిన తర్వాత ఇక్కడ క్లోజ్ చేసుకుంటున్నా, లేకపోతే బట్టలు పైకి వచ్చేస్తాయి. దాని తర్వాత ఇలా ఫుల్ అన్న ఎంత వేసుకోండి, హాఫ్ అన్న వేసుకోండి, ఎలా అన్న వేసుకోండి. ఇది మటుకు పెట్టండి. ఇది పెట్టిన తర్వాత ఆన్ అవుతుంది. ఆన్ అవ్వదు, ఈ డోర్ వేస్తేనే ఆన్ అవుతుంది. ఈ డోర్ వేస్తేనే ఆన్ అవుతుంది. ఇది కూడా బట్టలు పైకి వచ్చేస్తుంది. అంతే ప్యాక్ చేసి మన చిన్న ఆటలు పైన వేసుకోండి. వచ్చింది అలా రూపీస్ నేను తీసుకుంటాను. Actual prices equal. So in the festival season started, prices separate. Okay. Sailaka. Suswa. ఏంది
ఉన్నారు మిషన్ Itu, masih.